పొద్దున పొద్దునే నా బైక్ వేసుకుని ఎక్కడికి వెళ్ళావురా? నీకు తెలుసు కదా నేను ఆఫీస్కి వెళ్ళాలని. అన్నయ్య అది ఫ్రెండ్స్ తో కలిసి మూవీకి వెళ్తున్నా అన్నయ్య. ఫస్ట్ అక్కడి నుంచి వచ్చి బండి ఇచ్చిపో. కానీ అన్నయ్య ఫ్రెండ్స్ లేదేం లేదు, మూసుకొని వస్తావా నన్ను రమ్మంటావా? రే మూవీ అయిపోయాక జాగ్రత్తగా రా, నేను ఆటోలో వెళ్తాలే. రే నాన్న రైల్వే స్టేషన్ దగ్గర ఉన్నారంట, వెళ్ళి పిలుచుకొని రాపో. పో అన్నయ్య, నేను పోను. చెప్తే అర్థం కాదా? మూసుకొని వెళ్ళు, కీస్ తీసుకో. 300 ఫోన్పే కొడుతున్నాను, 200 పెట్రోల్ వేపించి 100 రూపాయలు నువ్వు పెట్టుకో. ఏం రా నిన్న జాబ్ ఇంటర్వ్యూకి వెళ్ళావంట, అమ్మ చెప్పింది. అంత అవసరం ఏమొచ్చింది నీకు? అన్నయ్య అది ఇంకా ఎన్ని రోజులు నువ్వే కష్టపడతావు? నేను కూడా జాబ్ చేస్తే నీకు ఖర్చులు తగ్గుతాయి. అదేదో గ్రూప్స్ కి ప్రిపేర్ అవ్వాలన్నావు కదరా? ఉన్నిలే అన్నయ్య. లేదురా, నేను బాగా చదువుకోవాలి అన్నప్పుడు ఎవరితో డబ్బులు ఉండేవి కాదు. ఇప్పుడు నీకు నేనున్నా కదా. కానీ అన్నయ్య కానీ గిని ఏం లేదు, నువ్వు బాగా చదువుకో, అంతా నేను చూసుకుంటా.